సో నిన్న మనము మొదటి అధ్యాయం చూసాము. రెండవ అధ్యాయము సాంఖ్యయోగము. ఈ రెండవ అధ్యాయం ఈరోజు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. సో సాంఖ్య యోగం అంటే ఈ సాంఖ్య యోగంలో గీతాసారం అంతా కూడా మనము సంపూర్ణంగా చూస్తాం. ఈ రెండవ అధ్యాయం యొక్క ప్రాముఖ్యత అదనమాట. మామూలుగా మొత్తం గీతా సారాంశం అంతా కూడా ఇందులో ఉన్నది, అందుకే ఇది పెద్ద అధ్యాయము. అయితే ఈ అధ్యాయం తర్వాత మళ్ళీ ఇందులో ముఖ్య విషయాలను అర్జునుడికి శ్రీకృష్ణ పరమాత్ముడు అన్ని విషయాలు మళ్ళీ వివరంగా ఒక్కొక్క విషయాన్ని కూడా నెక్స్ట్ 16 చాప్టర్స్ లో చెప్పడం జరుగుతుంది. కానీ సారాంశం అంతా కూడా ఈ సెకండ్ చాప్టర్ లో ఉన్నది. అయితే ఒక్క విషయం మాత్రం మళ్ళీ రిపీట్ అవ్వదు. ఇందులో మాత్రమే ఉన్నది ఏమిటి అంటే ఆత్మ జ్ఞానము. ఆత్మను గురించి మాట్లాడతారు ఫస్ట్. ఆ ఆత్మ జ్ఞానం ఈ సెకండ్ చాప్టర్ లో మాత్రమే ఉన్నది. ఆ తర్వాత కర్మను గురించి, ఆ తర్వాత స్వధర్మాన్ని గురించి, ఆ తర్వాత ఇంకా నిష్కామ కర్మ, బుద్ధి యోగము, స్వధర్మము, స్థిత ప్రజ్ఞత, వాటి యొక్క లక్షణాలు, స్థిత ప్రజ్ఞుల లక్షణాలు, ఇవన్నీ కూడా కూలంకుషంగా క్లుప్తంగా ఇందులో ఉంటాయి. ఆ తరువాత చాప్టర్స్ లో అవన్నీ మళ్ళీ డీటెయిల్డ్ గా చూస్తాం అన్నమాట, విశదీకరంగా చూస్తాము. అయితే ఆత్మజ్ఞానం ఒక్కటే మళ్ళీ రిపీట్ అవ్వదు, అది ఓన్లీ సెకండ్ చాప్టర్ లో ఉన్నది. సో అందుకని ఆ ఆత్మజ్ఞానాన్ని ఇక్కడే చూస్తాం కాబట్టి ఇది చాలా ఇంపార్టెంట్ చాప్టర్ ఈ అన్ని రీజన్స్ కి. సో దీన్ని కొంచెం శ్రద్ధగా చూద్దాము, విందాము. అయితే గీతా మహత్యం నిన్న చెప్పుకున్నాం కాబట్టి ఒక్కసారి ఆ గీతా మహత్యం ఏమిటి అన్నది ఈ చూద్దాము. అథ గీతా మహాత్మ్యా శాస్త్రం ఇదం పుణ్యం యా పఠేత్ త్రయతా పుమాన్ విష్ణుపదం అవాప్నోతి భయశోకాదివర్జితః. సో గీతాశాస్త్రం ఇదం పుణ్యం యప్పటే ప్రయతాం పుమాన్ అంటే ఈ గీతాశాస్త్రం ఎంతో పుణ్యమైనది. ఎవరైతే దీనిని చదువుతారో, వన్ హూ రిసైట్స్ విత్ డివోషన్, ఎవరైతే దీనిని భక్తితో చదువుతారో, ప్రయత ఉమాన్ విష్ణుపదం అవాప్నోతి అంటే వాళ్ళు విష్ణువు యొక్క పాదాల దగ్గరకు వాళ్ళకు స్థానం లభిస్తుంది అక్కడ. భయశోకాది వర్జిత, భయం కానీ శోకం కానీ ఇటువంటివన్నీ వాటి నుంచి వాళ్ళు విడుదలవుతారు అని దీని యొక్క అర్థం అన్నమాట. ఎవరైతే ఈ పుణ్య గీతా శాస్త్రాన్ని భక్తితో పఠిస్తారో వాళ్లకు విష్ణుపాదం లభ్యమవుతుంది. తర్వాత భయము శోకము నుంచి వాళ్ళు విడుదల అవుతారు అని ఈ శ్లోకానికి అర్థం. వన్ హూ విత్ రెగ్యులేటెడ్ మైండ్ రిసైట్స్ విత్ డివోషన్ దిస్ భగవద్గీత స్క్రిప్చర్ అంటే రెగ్యులేటెడ్ మైండ్ అంటే దృఢ చిత్తంతో
భక్తితో ఎవరైతే ఈ భగవద్గీత శాస్త్రాన్ని చదువుతారో, విచ్ ఇస్ ద బిస్టోవర్ ఆఫ్ ఆల్ వర్చ్యూ, ఇది అన్ని గుణాలను, మంచి గుణాలను ఇచ్చేటటువంటి శాస్త్రం. అయితే ఎలా చదివిన వెంటనే కాదు, అది ఒక దృఢ చిత్తంతో భక్తితో చదివితే అప్పుడు ఒక అన్ని రకాల సుగుణాలు కూడా మనకు వచ్చే అవకాశం ఉన్నది. అలాగే భగవంతుని యొక్క పాదాలను చేరుకునే ప్రాప్తి కూడా వస్తుంది. అలాగే మనకు భక్తి, భయము, శోకము అనే వాటి నుంచి విడుదల కూడా లభిస్తుంది. అవివర్జిత గీతాధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మ కృతాని చ. సో గీతాధ్యయన శీలస్య ప్రాణాయామ పరస్య చ. సో నైవ శాంతి పాపాని పూర్వజన్మ కృతాని చ. ఎవరైతే ఈ భగవద్గీతను సిన్సియర్గా, అంటే మనస్ఫూర్తిగా, ఒక సీరియస్నెస్తో ఎవరైతే చదువుతారో అప్పుడు వాళ్ళకి భగవంతుడి యొక్క కృపతో వాళ్ళ పూర్వజన్మ పాపాలన్నీ కూడా పోయే అవకాశం ఉన్నది. నైవ శాంతి పాపాన్ని పూర్వజన్మ కృతాని చ. సో పూర్వజన్మలో ఉన్న మన యొక్క పాపాలు కూడా కడిగి వేసేటటువంటి మహత్యం ఈ గీతకు ఉన్నది. ఎప్పుడు అంటే ఎప్పుడైతే మనము మనస్ఫూర్తిగా మనం దానిని చదువుతామో అప్పుడు. మలా నిర్మోచనం పుంసా జలస్నానం దినే దినే సహృద్గీతాంబసి స్నానం సంసారమలనాశనం. సో మలినే మోచనం పుంసం అంటే మనలో ఉన్న మలినాన్నంతా కూడా అది విడుదల చేస్తుంది. అంటే మనల్ని మానసికంగా శుభ్రపరుస్తుంది. జలస్నానం దినే దినే, రోజు కనుక ఈ గీతా సముద్రంలో కనుక మనం రోజు స్నానం చేయగలిగితే మన యొక్క మనస్సులో ఉన్న మలినం అంతా, మామూలు స్నానం చేస్తే శరీర మలినం ఎలా అయితే పోతుందో, గీతా పఠనంతో మనకు మనస్సులో ఉన్న మలినం కడిగి వేయగలదు ఈ పఠనం. సకృద్గీతామృత స్నానం సంసారామల నాశనం. తర్వాత గంగా స్నానం చేస్తే ఎవరికైతే ఈ ఈ ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి మన పాపాలన్నీ ఎలా అయితే పోతాయో, అలాగే మనం ఇందులో స్నానం చేస్తే మనకు ఆ పాపాలన్నీ పోయే అవకాశం ఉన్నది. గీత సుగీత కర్తవ్యా కిమన్యే శాస్త్రవిస్తరే యా స్వయం పద్మనాభస్య ముఖ పద్మాదినిశ్రుత. సో భగవద్గీత భగవంతుడు స్వయంగా శ్రీకృష్ణ పరమాత్ముడు పలికబట్టి మనం ఇంకా ఇది చదివితే నిజంగా వేరే వేదాలు కూడా చదవాల్సిన అవసరం లేదు. తర్వాత వన్ నీడ్ ఓన్లీ అటెంటివ్లీ అండ్ రెగ్యులర్లీ హియర్ అండ్ రీడ్ భగవద్గీత. మనం నిజంగా ఇది గనక శ్రద్ధగా మనం విని చదివితే గనక ఇంకా వేరే వేదాలు చదవకపోయినా పర్వాలేదు. ఈ రోజుల్లో అందరూ కూడా ఎంతో బిజీగా ఉంటూ రోజు ఎన్నో పనులు అది ఇది అనుకుంటూ ఉన్నాం కాబట్టి ఈ వేదాలన్నీ కూడా చదివేటటువంటి సమయం లేకపోవచ్చు, అది అవసరం కూడా లేదు. ఎందుకంటే ఈ పుస్తకం ఒక్కటి చదివితే చాలు, అది వేద అన్నీ కూడా ఈ భగవద్గీతలో ఉన్నాయి. ఆ తర్వాత ఇది స్వయంగా చెప్పింది ఎవరు అంటే శ్రీకృష్ణ పరమాత్ముడు, భగవంతుడితో చెప్పబడినటువంటి శాస్త్రం కాబట్టి ఇది చదివితే మనం శ్రద్ధగా ఇంకా ఏది చదవకపోయినా పర్వాలేదు.
యా స్వయం పద్మనాభస్య ముఖ పద్మాద్ వినిశ్రిత. స్వయంగా పద్మనాభుడు అంటే పద్మంలో ఉన్నటువంటి ఆయన పద్మనాభ అంటే ఆయన యొక్క నాభి నుంచి పద్మం వచ్చింది కాబట్టి అందులో బ్రహ్మ జనించటం జరిగింది కాబట్టి పద్మనాభుడు అని ఆయనకు బిరుదు. కాబట్టి స్వయంగా ఈ పద్మనాభుడి ముఖంలో నుంచి ముఖ పద్మంలో నుంచి బయటకు వచ్చింది కాబట్టి ఈ శాస్త్రము ఇది చదివితే ఇక మనకు వేరే శాస్త్రాలేమి వేదాలేమి కూడా అవసరం లేదు. భారతామృత సర్వస్వం. భారతామృత సర్వస్వం విష్ణు వక్రద్ వినిశ్రితం. గీతా గంగోదకం పీత్వా పునర్జన్మన విద్యతే. అంటే మహాభారతంలో నుంచి వచ్చింది. ఆ తర్వాత మన భగవంతుడి యొక్క ఆయన నోటి నుంచి వచ్చింది కాబట్టి ఇది ఎవరైతే ఈ బై డ్రింకింగ్ ద గ్యాంజెస్ ఆఫ్ ద వాటర్స్ ఆఫ్ ద గీత అంటే గీతామృతం గీతా గంగోదకం పీత్వ అంటే మన గంగా నదిలో స్నానం చేస్తే శరీర మలినాలు మన పాపాలు ఎలా పోతాయి అనుకుంటామో గీతా గంగోదకం గనక మనం తీసుకున్నట్లయితే అది ఎలాంటి గీతామృతం గీతా గంగోదకం ఎలాంటిది అంటే స్వయంగా విష్ణువు నోటి నుంచి వచ్చినది. తర్వాత భారతామృత సర్వస్వం మహాభారతంలో నుంచి వచ్చినది. అది గనక మనం తీసుకుంటే పునర్జన్మాన విద్యతే, మళ్ళీ పునర్జన్మ అనేది రాదు అని మనం తెలుసుకోవాలి. కాబట్టి మళ్ళీ చెప్పాలి అంటే భక్తితో భగవద్గీతను గనక మనం చదివితే ఈ జనన మరణ చక్రం నుంచి మనము విముక్తి పొందవచ్చు. గంగోదకం పీత్వా పునర్జన్మాన విద్యతే సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా ఆర్తో వత్స సుధీర్భోక్తా దుగ్ధం గీతామృతం మహా. సో ఇది నిన్న కూడా చూసాము ఈ శ్లోకం. అంటే అన్ని సర్వోపనిషదో గావో దుగ్ధ గోపాలనందన, ఆ అన్ని ఉపనిషత్తులు గనక ఒక గోవు అనుకుంటే ఆ పాలు తీసే గోపాలుడు ఎవరు అంటే శ్రీకృష్ణుడని. ఆ తర్వాత పార్థుడు ఒక దూడ లాంటి వాడు, అర్జునుడు ఆయన ఆ క్షీరాన్ని తీసుకున్నవాడు అంటే గీతాసారాన్ని ఆయన అబ్జార్బ్ చేసుకున్నాడు అనమాట. ఆ తర్వాత దుగ్ధం ఆయనే కాకుండా ఇంకా భక్తులు మిగతా వాళ్ళు కూడా ఈ గీతాసారాన్ని చదివి వాళ్ళు అన్వయించుకోగలుగుతున్నారు. దుగ్ధం గీతామృతం మహత్. సో ఇలాంటి ఈ గీతామృతాన్ని అని చెప్తున్నారు. సో ఇక్కడ మనం ఇది నిన్న కూడా చూసాము. సో ఇక్కడ ఉపనిషత్తులన్నిటిలోకి ఉపనిషత్తులన్నీ కూడా ఒక గోవు లాంటివి. అలాగే ఇక్కడ ఉపనిషత్ సారం ఈ గీత అని చెప్పుకున్నాము. ఆ గోవులో నుంచి పాలు తీసేది శ్రీకృష్ణుడని, ఆ పాలు త్రాగేది అర్జునుడని. అంటే ఆ జ్ఞానాన్ని చెప్పేది శ్రీకృష్ణుడైతే విని అర్థం చేసుకునేది అర్జునుడు, తరువాత భక్తులు అని ఈ శ్లోకంలో చెప్తున్నారు. దుగ్ధం గీతామృతం మహత్ ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఇదొక్కటే శాస్త్రం. ఏది? దేవకీ పుత్రుడైన శ్రీకృష్ణుడు పాడినటువంటి ఈ భగవద్గీత. ఇదే ఒకే ఒక్క శాస్త్రం మనం తెలుసుకోవాల్సింది. ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకటే దైవం. ఎవరు? దేవకీ పుత్రుడు అయిన శ్రీకృష్ణుడు. ఏకో మంత్రస్తస్య నామాని అని, ఒకే ఒక మంత్రం మనం తెలుసుకోవాల్సింది. ఏమిటి అంటే ఆయన పేరు, అదే మంత్రం. కర్మాపి ఏకం తస్య దేవస్య సేవ, ఒకే ఒక బాధ్యత ఉంది మనకి కర్మ. ఏమిటి అంటే భగవంతుడి యొక్క సేవ అని చెప్తున్నారు ఈ శ్లోకంలో.
ఇది గీతా మహత్యం. కాబట్టి మనం నిజంగా చదివితే ఈ ఒక్క పుస్తకం చాలు మనకి, ఈ ఒక్క దైవం చాలు, ఆయన నామం ఒక్కటి చాలు, ఆయన సేవ, భక్తి సేవ ఒక్కటి చాలు మనకు. ఇది సర్వ పాప విమోచనానికి, జనన మరణ చక్రానికి కూడా విముక్తి కలిగించగలదు అని చెప్పి ఇందులో చూస్తున్నాము. మీకు అది పోస్ట్ కూడా చేశాము, దాని యొక్క అర్థం ఇది. ఇప్పుడు టాపిక్ స్టార్ట్ చేద్దాము. సాంఖ్యయోగము అని చెప్పుకున్నాము. ఈ సాంఖ్యయోగం అనేది ఫస్ట్ సంజయ ఉవాచతో ప్రారంభం అవుతుంది. తం తథా కృపయావిష్టాం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సో మనస్సు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణుడు సంజయుడు చెప్తున్నాడు అనమాట. మీరు మళ్ళీ గుర్తు చేసుకుంటే నిన్న చెప్పుకున్నాం, ధృతరాష్ట్రుడు కి సంజయుడు జరిగినట్టుగా ఆయనకి చూసేటటువంటి శక్తి ఉన్నది కాబట్టి ఆయన వివరిస్తున్నాడు. సో నిన్న అర్జునుడు ఈ విషయాలన్నీ ఏం చెప్పాడు? 5 విషయాలు చెప్పాడు. ఏమని? ముఖ్యంగా ఈ ఆయన ముందు జాలితో వాళ్ళందరినీ నేను చంపలేను, ఇలా చంపి వచ్చిన రాజ్యంతో సుఖం లేదన్నది రెండవది. ఆ తర్వాత దీనివల్ల పాపం వస్తుంది అన్నది 3వ కారణం. 4 వంశనాశనం జరుగుతుంది అన్నది 4వ కారణం. చివరికి వీటన్నిటి వల్ల ఇప్పుడు నేను నిర్ణయం తీసుకోలేకుండా ఉన్నాను అన్న విషయం 5వది ఇప్పుడు చెప్తాడనమాట. సో నిన్న 4 కారణాలు చెప్పి ఇలా గాంధీవాన్ని వదిలేసి, ఆయుధాలను వదిలేసి రథంలో దుఃఖంగా కూర్చున్న అర్జునుడిని చూసి శోకతప్త హృదయంతో కంటి నిండా నీరు పెట్టుకుని అర్జునుడు అలా కూర్చుని ఉన్నప్పుడు అతనిని చూసి శ్రీకృష్ణుడు ఈ విధంగా పలికారు. ఏమని? శ్రీ భగవానువాచ. సో భగవంతుడు చెప్తున్నారు, కుతస్త్వా కష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. ఇదేంటి నీకు అసలు ఇలాంటి క్లిష్ట సమయంలో నీకు ఈ కల్మషం ఎలా వచ్చింది అర్జున? అనార్యజుష్టం, ఇది గౌరవనీయులైన వ్యక్తికి అనార్యము అంటే మర్యాద గౌరవం ఉన్న వ్యక్తికి తగదు. ఆ తర్వాత అస్వర్గ్యం, నీకు ఉన్నత లోకాలు కూడా రావు ఇలాంటి ఆలోచనలుంటే. అకీర్తికరం, నీకు కీర్తి కూడా రాదు, పైగా అపకీర్తి వస్తుంది అని చెప్పి అన్నారు. ఇలాంటి క్లిష్ట సమయంలో నీకు ఇలాంటి బుద్ధి ఎందుకు కలిగింది? గౌరవనీయమైన వ్యక్తికి ఇది తగదు, ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది. అప్పుడు అర్జునుడు అనని భగవంతుడు అన్న తర్వాత అర్జునుడు ఇలా అంటున్నాడు, కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి యోత్స్యామి పూజార్హ వరిసూదన. సో శత్రు సంహార అంటూ మధుసూదనుడు అంటే శ్రీకృష్ణుని సంబోధిస్తూ ఈ పూజార్హులైనటువంటి ద్రోణ భీష్ములను అధం భీష్మం కథం భీష్మం అహం సంఖ్యే. సో ఈ భీష్మ ద్రోణులను నేను ఇషుభి ప్రతియోత్స్యామి, బాణాలతో నేను ఎలా చంపను ఈ పూజార్హులను అని చెప్పి వరిసూదన, శత్రువులను చంపే శత్రు సంహార అని చెప్పి అర్జునుడు అడుగుతున్నాడు అనమాట. వాళ్ళిద్దరూ నాకెంతో పూజ్యులు, వాళ్ళని నేను ఈ బాణాలతో నేను ఎలా కొట్టగలను అని. తర్వాత ఇంకా ఇలా అంటున్నాడు అర్జునుడు చివరికి, కార్పణ్య దోషోపహత స్వభావా పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. సో కార్పణ్య దోషోపహత స్వభావ, కార్పణ్య అంటే మమకారం అనే దోషంతో నేను ఈ రకమైన స్వభావంతో నిండి ఉన్నాను ఇప్పుడు.
పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత, ఈ దోషం చేత నేను ఇప్పుడు ధర్మ సమ్మూఢ చేత, అసలు ధర్మం ఏదన్నది తెలియని అయోమయ స్థితిలో నేనిప్పుడు ఉన్నాను. కాబట్టి నువ్వు నాకు చెప్పు. పృచ్ఛామి త్వాం, ఇది ముఖ్య శ్లోకాలు చాలా ఉన్నాయి ఇందులో. సో ప్రభుపాద ఈ ఈ భగవద్గీతలో ఉన్న శ్లోకాలన్నిట్లో కూడా ఆయన ఒక 108 శ్లోకాస్ని ముఖ్య శ్లోకాలని ఏరారు. దట్ డస్ నాట్ మీన్ అంటే మిగిలినవి అవసరం లేదని కాదు. మనకి తక్కువ కాలంలో ఏదైనా ఎక్కువగా మనం విషయం తెలుసుకోవాలి అనుకుంటే ఈ శ్లోకాల వరకైనా తెలుసుకుంటే మనకి మొత్తం సారాంశం అర్థం అవుతుంది. అందుకని అవి ముఖ్య శ్లోకాలు అని చెప్పారు. అది వాటిల్లో ఈ చాప్టర్లో అది కూడా ఇది కూడా ఒకటి. ఇది పెద్ద చాప్టర్ అవటంతో ఇందులో చాలానే ముఖ్య శ్లోకాలు ఉన్నాయి. కాకపోతే సో కార్పణ్య దోషం అంటే ఆ కార్పణ్య దోష కారణంగా ఇప్పుడు నేను నా స్వధర్మం విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. కాబట్టి పృచ్ఛామిత్వం అంటే నిన్ను అడుగుతున్నాను, ఏమని? ఏది నాకు ఉత్తమమో నాకు నువ్వు చెప్పు. యశ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే, నువ్వు ఏది శ్రేయస్కరమో నాకు నిశ్చయంగా నువ్వు చెప్పు. ఎందుకంటే ఈ కన్ఫ్యూజన్ లో నేను ఉన్నాను కాబట్టి నాకు ఇప్పుడు అసలు అయోమయ స్థితిలో నేను ఇప్పుడు నా కర్తవ్యం ధర్మ సమ్మూఢ చేత ఏది ధర్మమో నా తెలియని పరిస్థితిలో ఉన్నా నా కన్ఫ్యూజన్ లో. కాబట్టి యశ్రేయస్య ఏది శ్రేయస్కరమో నిశ్చితం తప్పనిసరిగా నువ్వు నాకు క్లియర్ గా బ్రూహి చెప్పు. ఎవరు? తన్మే, నువ్వు నాకు ఏది శ్రేయస్కరమో నాకు కరెక్ట్ గా నువ్వు క్లియర్ గా చెప్పు. ఎందుకు? శిష్యస్తేహం, నేను నీ శిష్యుడిని అని ఇక్కడ ఆయన అంగీకరిస్తున్నాడు. అది ఇక్కడ ముఖ్యమైన విషయం. భగవంతుడు ఎందుకు చెప్పారు అంటే అతను శరణాగతి, షాధిమాం త్వాం ప్రపన్నం అంటున్నాడు. నేను నీకు శరణు అని, నేను నీ శిష్యుడను, నిన్ను నేను శరణు వేడుతున్నాను. ఇది ముఖ్యమైనటువంటి పాయింట్ అన్నమాట ఇక్కడ. శిష్యస్తే అహం, నేను నీ శిష్యుడను. షాధిమాం త్వాం, షాధిమాం త్వాం అంటే ఉపదేశించు నాకు, నేను నిన్ను ప్రపన్నం అంటే శరణు వేడుతున్నాను అని అర్థం అన్నమాట. సో కార్పణ్య దోషోపహత స్వభావ, ఈ మమకారం అనే దోషంతో, ఈ స్వభావంతో ధర్మ సమ్మూఢ చేత, ధర్మం ఏదో తెలియని స్థితిలో ఉన్నాము. నువ్వు నాకు పృచ్ఛామిత్వం, నువ్వు నాకు చెప్పు. ఏం చెప్పమంటున్నాడు? యశ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే. యశ్రేయస్యాన్ ఏది శ్రేయస్కరమో నిశ్చితంగా నాకు క్లియర్ గా బ్రూహి చెప్పు. తన్మే, నువ్వు ఏది శ్రేయస్కరమో నాకు తప్పనిసరిగా క్లియర్ గా నువ్వు నాకు చెప్పు. ఎందుకు చెప్పు అని అడుగుతున్నాడు? నేను నీ శిష్యుణ్ణి కాబట్టి నిన్ను నేను శరణు వేడుతున్నాను, నాకు క్లియర్ గా చెప్పు అని నిన్ను నేను శరణు వేడుతూ నీ శిష్యుడుగా అడుగుతున్నాను అని చెప్పి ఈ శ్లోకానికి అర్థం. శిష్యస్తేహం, అహం నేను నీ శిష్యుడును. షాధిమాం, షాధి చెప్పు, మాం నాకు, త్వాం నువ్వు, ప్రపన్నం నీకు శరణు, నేను నీకు శరణు వేడుతున్నాను. సో మమకారం అనే కారణంతో నేను కర్తవ్యాన్ని కోల్పోయి మోహాన్ని చెంది ఆ మమకార మోహంలో నేను ఇప్పుడు ఇలా ఉన్నాను, శాంతిని కోల్పోయి. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని నిన్ను అడుగుతున్నాను. నీ శిష్యుడను, నీకు శరణాగతుడను, కాబట్టి నాకు ఉపదేశించు. షాధి అంటే చెప్పు అని చెప్పి ఉపదేశించు అని అడుగుతున్నాడు. ఇక్కడ మనం అది చూస్తున్నాము. అది అప్పుడు సంజయుడు ఇలా పలుకుతూ చెప్తున్నాడు ధృతరాష్ట్రుడికి. ఇది అయిన తర్వాత ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణీం బభూవః. అప్పుడు సంజయుడు ఏమన్నాడు? శత్రువులను తప్పింపజేసేటటువంటి అర్జునుడు
పరంతప అంటే శత్రువులను తప్పింపజేసేవాడు, అంటే భయపెట్టేవాడు అనమాట అర్జునుడు అని ఆయనకు అదొక పేరు. గుడాకేశ అని కూడా పేరు. గుడాకేశ అంటే నిద్రను జయించిన వాడు, అంటే నిజమైన డీపర్ మీనింగ్ ఏమిటి అంటే తమో గుణాన్ని జయించిన వాడు అని అర్థం. అది కూడా అర్జునుడికి అర్జునుడికి ఒక పేరు. ఆ రకంగా అర్జునుడిని సంబోధించాడు సంజయుడు, గుడాకేశ పరంతప అని చెప్పేసి. నయోత్స్య ఏవముక్త హృషికేశం. సో ఈ రకంగా చెప్పి ఎవరితో? నయోత్స్య ఇతి గోవింద, ఈ రకంగా ఆయన గోవిందుడితో చెప్పి ముక్త్వా తూష్ణీం బభూవ, చెప్పి మౌనంగా ఉండిపోయాడు. ఈ విషయాలన్నీ కూడా చెప్పి భగవంతుడికి అతను మౌనంగా ఉండిపోయాడు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అంటే ఏవం ఈ రకంగా ముక్త్వ పలికి ఋషికేశం గుడాకేశ అంటే ఈ రెండు కూడా శ్రీకృష్ణుడితో. ఋషికేశ అంటే ఏం చెప్పాను? ఇంద్రియాలను జయించిన వాడు. అది ఎవరు అంటే శ్రీకృష్ణుడు, భగవంతుడు. కాబట్టి ఆయనకి ఋషికేశ అనే పేరు వచ్చింది. నిన్న కూడా మనం అది క్విజ్ లో, మీరు క్లాస్ క్విజ్ లో క్వశ్చన్ గా చూసారు. సో తర్వాత ఈ ఋషికేశ అయినటువంటి శ్రీకృష్ణుడితో ఈ రకంగా పలికి ముక్త్వ అంటే ఏవం ఉక్త్వ పలికి ఈ గుడాకేశుడు పరంతప అయినటువంటి అర్జునుడు నయోత్స్న నేను యుద్ధం చేయను, ఇతి గోవింద ముక్త్వ అంటే ఇది అని చెప్పి, గోవిందం అంటే ఇంద్రియాలకు ఆనందం ఓసగేటటువంటి కృష్ణునితో అని చెప్పి అర్థం ఒకటి. గోవులకు ప్రీతికరమైనటువంటి కృష్ణుడు అని కూడా అర్థము గోవింద అంటే, బట్ మీనింగ్ శ్రీకృష్ణుడు. సో గోవిందం ఆయనతో ఈ రకంగా పలికి యుద్ధం చేయను అని చెప్పి ఉక్త్వ పలికి తూష్ణీం బభూవ అంటే మౌనం వహించాడు అని చెప్పి చెప్తున్నారనమాట ఈ శ్లోకంలో. సో ఈ రకంగా నయోత్స్య నేను యుద్ధం చేయను అని చెప్పి గోవిందుడితో ఆయన ఉక్త్వ చెప్పేసి తూష్ణీం బభూవ అంటే నేను మౌనంగా ఉండిపోయాడు అని చెప్పి ఈ శ్లోకానికి ఏం జరుగుతుందో వివరిస్తున్నాడు అనమాట. ఈ రకంగా అర్జునుడు అన్నాడు, శ్రీకృష్ణుడితో చెప్పేసి ఇక మౌనంగా ఉండిపోయాడు అని సంజయుడు ధృతరాష్ట్రుడికి వివరించాడు. తర్వాత ఇలా అర్జునుడు మౌనంగా ఉన్నప్పుడు అప్పుడు భగవంతుడు ఇక్కడ 2.11 నుంచి 30 వరకు సోల్ జ్ఞాన అంటే ఆత్మ జ్ఞానాన్ని గురించి ఈ శ్లోకాలన్నిట్లో వివరించారు. సో ఎప్పుడైతే అర్జునుడు ఇవన్నీ చెప్పేసి మౌనంగా నేను యుద్ధం చేయనని దుఃఖంగా కూర్చున్నాడో అప్పుడు భగవంతుడు ఎప్పుడైతే నేను శిష్యస్తేహం షాధిమాం త్వాం ప్రపన్నం, నేను నీ శిష్యులను నిన్ను నేను నాకు షాధిమాం త్వాం నాకు నువ్వు చెప్పు నీకు శరణాగతుడను, ప్రపన్నం నీకు శరణాగతుడను అని ఎప్పుడైతే అన్నాడో అప్పుడు ఆయన భగవద్గీత చెప్పటం ప్రారంభించారు. ఒక గురువుగా శిష్యుడు అడిగాడు కాబట్టి భక్తితో ఆయన అప్పుడు విషయాన్ని చెప్తున్నారనమాట. సో ఎప్పుడైనా మనం గురువు దగ్గర నేర్చుకోవాలి అంటే ఆ గురువును మనం సంపూర్ణంగా నమ్మి భక్తితో శరణు వేడితే సరి అయిన గురువుని చూసుకుని మనకి జ్ఞానం ఆయన ఇస్తారు అన్నదానికి ఇది ఒక తార్కాణం. శ్రీ భగవానుడు పలికారు ఏమని? నీవు పాండిత్యంతో కూడి అశోచ్యానన్వ శోచస్త్వం ప్రజ్ఞావాద అంటే అశోచ్యాన్ అసలు శోచించకూడని విషయాల గురించి నువ్వు శోచస్త్వం నువ్వు శోచిస్తున్నావు. శోచస్త్వం నువ్వు శోచించకూడని దుఃఖించకూడని విషయాల గురించి దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ భాషసే ఎంతో ప్రజ్ఞావంతుల్లాగా నువ్వు ఆర్గ్యుమెంట్ చెప్తున్నావు. గతాసూంశ్చ నాను శోచంతి పండిత. పోయిన వాళ్ళ గురించి కానీ లేదంటే బ్రతికున్న వాళ్ళ గురించి కానీ గతాసూంశ్చ పోయిన వాళ్ళ గురించి కానీ బ్రతికున్న వాళ్ళ గురించి కానీ నాను శోచంతి పండిత. పండితులు ఎప్పుడు కూడా చింతించరు, శోకించరు.
అని చెప్తున్నారు. సో నువ్వు శోకించని వాటి గురించి శోకిస్తున్నావు, శోకించకూడని వాటి గురించి శోకిస్తున్నావు, దుఃఖించకూడని వాటి గురించి దుఃఖిస్తున్నావు. ఎంతో ప్రజ్ఞావాదాంశ భాషసే, ఎంతో పండితుడిలాగా నువ్వు, ప్రజ్ఞావంతుల్లాగా నువ్వు ఎన్నో విషయాలు చెప్తున్నావు, వాదాలు, ఇది అది, ఇది పాపము, ఇది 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 బాధ, సుఖం లేదు, తర్వాత ఇంకొకటి వంశనాశనం, ఇవన్నీ కూడా చెప్తున్నావు నువ్వెంతో ప్రజ్ఞావంతుల్లాగా. నిజమైతే నిజానికి పోయిన వాళ్ళ గురించి కానీ బ్రతికున్న వాళ్ళ గురించి కానీ గతాసూంశ్చ అంటే అది అర్థం. నాను శోచంతి పండిత, పండితులు ఎవరు, వివేకవంతులు శోకించరు. నువ్వు పాండిత్యంతో కూడిన మాటలు ప్రజ్ఞావంతుల్లాగా మాట్లాడుతున్నావు, కానీ దుఃఖింపకూడని విషయం కోసం దుఃఖిస్తున్నావు. అశోచ్యానన్వ శోచస్వం. వివేకవంతులు పండితులు గతాసూంశ్చ చనిపోయిన వారి గురించి కానీ బ్రతికున్న వారి గురించి కానీ నాను శోచంతి దుఃఖింపరు అని చెప్పి చెప్తున్నారు. తర్వాత ఇంకేం చెప్తున్నారు, అప్పుడు ఆత్మజ్ఞానం. ఆ మాటని అంటే దాని అర్థం ఏమిటి, ఇదేమిటి, పోయిన వాళ్ళ గురించి దుఃఖించరంటున్నారు, ఎవరైనా పోతే దుఃఖించకుండా ఎలా ఉంటాము అని మనందరికీ వెంటనే ఒక సందేహం రావటం సహజం. అయితే ఇక్కడ కారణం ఏమిటనేది ఇక్కడ మొదలు పెట్టారు చెప్పటం. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిప నచైవ న భవిష్యామా సర్వే వయమత పరం. నేను కాని నీవు కాని ఈ రాజులందరూ కాని లేని సమయము లేదు, ఇక ముందు కూడా మనం ఉండకుండా ఉండము. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిప. సో ఇక్కడ నేను కాని నువ్వు కాని ఇక్కడ ఉన్నటువంటి ఈ రాజులందరూ జనాధిప అందరూ కానీ లేని సమయం అనేది లేదు. నచైవ న భవిష్యామ, ఇక ముందు కూడా భవిష్యత్తులో కూడా సర్వే వయం మతః పరం, మనం ఉండకుండా ఉండము. కాబట్టి మనం లేని సమయం అనేది, ఇక్కడ ఉన్న వాళ్ళందరూ, నువ్వు నేను ఇక్కడ ఉన్న వాళ్ళందరూ కూడా లేని టైం అంటూ లేదు, ఎప్పుడూ ఉన్నారు, ఇదివరకు ఉన్నారు, ఇక ముందు కూడా మనం ఉండకుండా ఉండము, ఎప్పటికీ ఉంటాము అన్నది ఇక్కడ అర్థం. ఇదేమిటి ఎప్పటికీ అందరూ ఎలా ఉంటారు, కొన్నాళ్ళు ఉన్న తర్వాత ఎవరైనా పోవలసిందేగా అని మనం అనుకుంటాము. దీని యొక్క మీనింగ్ ఏంటో చూద్దాము. దేహినోస్మిన్ యథా దేహే, ఆత్మజ్ఞానం అన్నమాట ఇదంతా. అంటే ఆత్మజ్ఞానం అంటే ఆత్మ గురించి చెప్తున్నారు. ఇక్కడ స్టార్ట్ చేశారు. కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. దేహినోస్మిన్ యథా దేహే. సో ఈ దేహధారి ఈ బాల్యం, కౌమారం యౌవనం జర, బాల్యం నుంచి కౌమార్యం, కౌమార్యం నుంచి యవ్వనం, యవ్వనం నుంచి జర అంటే ఓల్డ్ ఏజ్, ముసలితనానికి ఏ రకంగా అయితే ఈ మెల్లగా ఈ స్టేజెస్ అన్ని దాటుకుంటూ వెళ్తాడో తథా దేహాంతర ప్రాప్తి, అదే రకంగా దేహాంతర అంటే దేహం వదిలేసిన తర్వాత ఈ ఆత్మ ఈ దేహాన్ని వదిలి ఇంకొక దేహంలోకి ప్రవేశిస్తుంది అని చెప్పి చెప్తున్నారు. ధీరస్తత్రన ముఖ్యతి, ఈ విషయాన్ని తెలుసుకున్నటువంటి ధీరులు ముఖ్యతి ఆందోళన చెందరు ఈ విషయాన్ని గురించి అని చెప్పి చెప్తున్నారు అనమాట. సో దేహదారి ఈ దేహంలో బాల్యం నుంచి యౌవనానికి, దాని నుంచి ముసలితనానికి, అక్కడి నుంచి ఎలా అయితే మనం సాగిపోతూ ఉంటామో, ఈ వివిధ దశలు ఎలా అయితే మనం ప్రవేశిస్తామో అదే విధంగా మన ఆత్మ అంటే మన బాడీ చిన్నప్పుడు చిన్నపిల్లల్లా ఉంటాం, తర్వాత కొంచెం పెద్దవాళ్ళం అవుతాం, ఆ తర్వాత యవ్వనం, కౌమార్యం, తర్వాత యవ్వన దశ, ఆ తర్వాత వృద్ధాప్యం, ఇవన్నీ బాడీలో చేంజెస్ జరుగుతూ ఉంటాయి. అవునా, ఒకే రకంగా ఉండదు కదా ఈ శరీరం. చిన్నప్పుడు ఇంతే ఉంటాము, తర్వాత పెరుగుతాము, పెరిగిన తర్వాత అలాగే ఉండం, మళ్ళీ కొంచెం పెద్దవాళ్ళం అవుతాం, ఇంకా పెద్దవాళ్ళం అవుతాం, ముసలితనం వస్తుంది. అలా ఈ దేహం మారిపోతూ ఎలా అయితే ఉంటుందో అదే విధంగా ఈ దేహం లోపల ఉన్నటువంటి ఈ ఆత్మ ఒక దేహం వదిలిన వెంటనే వదిలిన తరువాత
వేరే దేహంలోకి వెళ్తుంది అని చెప్పి చెప్తున్నారు. అందుకని ధీరులు, వివేకవంతులు ఈ విషయాన్ని గురించి ధీరస్తత్ర నా ముహ్యతి, వాళ్ళు నా ముహ్యతి, వాళ్ళ ఆందోళన పడరు. ఇది ఇక్కడ ముఖ్యమైనటువంటి శ్లోకం అన్నమాట. ఇది అంటే క్లియర్ గా చెప్తున్నారు. నేను గాని నువ్వు గాని ఎప్పుడు లేకుండా లేము, ఇక్కడ ఉన్నటువంటి రాజులు గాని అని ఇంతకు ముందు శ్లోకంలో చెప్పి, ఇప్పుడు ఏదైతే ఇది చాలా ముఖ్య శ్లోకము. సో ఈ దేహధారి, దేహినోస్మిన్ అంటే దేహధారి ఎలా అయితే దేహం కౌమార్యం నుంచి యవ్వనము, తర్వాత జర ముసలితనంలోకి వెళ్తుందో, తథా అదే విధంగా దేహాంతర ప్రాప్తి, ఇంకొక దేహం వదిలిన తరువాత మనకు ఇంకొక దేహం వస్తుంది అని చెప్పి చెప్తున్నారనమాట ఈ శ్లోకంలో. ఇది ఇట్స్ వన్ ఆఫ్ ద వెరీ ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట ఈ శ్లోకం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. సో ఇక్కడ మనకి బొమ్మలో చూపిస్తున్నారు, చిన్న పిల్లలుగా ఉంటాం, తర్వాత కొంచెం పెద్దవాళ్ళం అవుతాం, ఇంకా కొంచెం పెద్దవాళ్ళం అవుతాం, తర్వాత వృద్ధాప్యం. ఎలా అయితే ఈ బాడీ మారుతూ ఉంటుందో, దేహాంతర తర్వాత బాడీ లోపల ఉన్న ఆత్మ కూడా వేరే ఈ స్టేజెస్ బాడీకి ఎలా వస్తాయో, ఆత్మ ఒక బాడీ నుంచి వేరే బాడీకి కూడా అలాగే వెళ్తుంది. ఈ విషయాన్ని తెలుసుకున్న వివేకవంతులు, ధీరస్తత్రులు నా ముహ్యతి, వాళ్ళు ఏమి కూడా ఆందోళన చెందరు. లేకపోతే ఈ మోహంలో ఉండిపోరు, వాళ్ళకి జ్ఞానం వస్తుంది, తెలుస్తుంది. సో ఇందులో మొట్టమొదటి మనం నేర్చుకున్నది ఏమిటి భగవద్గీతలో అంటే, మనము శరీరం కాదు, మనం ఎవరిమి అంటే లోపలున్న ఆత్మ. ఈ ఆత్మ ఈ శరీరం కాకపోతే, ఈ శరీరాన్ని వదిలితే వేరే శరీరంలోకి వెళ్తుంది. శరీరం ఊరికినే ఆత్మకు ఒక ఆశ్రయం మాత్రమే. కాబట్టి మనం ఈ శరీరం కాదు, మనం ఆత్మ. ఈ శరీరము ఇక్కడ చూపిస్తున్నారు, ఫైర్, వాటర్, అర్త్, స్కై, ఎయిర్ అని చెప్పేసి, ఇవి పంచభూతాలు అనమాట. బాడీ దేంతో తయారైంది అంటే ఈ పంచభూతాలతో తయారైంది. ఈ మెటీరియల్ వరల్డ్ లో, ఈ భౌతిక ప్రపంచంలో, మన చుట్టూ ఉన్న ఈ ప్రపంచంలో ఏదైనా ఆకారము, ఫామ్ అనేది, ఆకారం అనేది ఉన్నది అంటే అవన్నీ కూడా పంచభూతాలతోనే తయారయ్యాయి. ఉదాహరణకు మనుషులు అవ్వనివ్వండి, జీవులు అవ్వనివ్వండి, మన శరీరాలన్నీ కూడా పంచభూతాలే. అంతేకాకుండా అలాగే కనిపించేవన్నీ, పర్వతాలు, చెట్లు, నీరు అన్నీ కూడా పంచభూతాలతో తయారైనవే అని మనం అర్థం చేసుకోవాలి. ఈ సూక్ష్మంగా, స్థూలంగా అంటే మనకు కనిపించేవన్నీ కూడా పంచభూతాలతో తయారయ్యాయి. సో అది ఇక్కడ మనం ఇంకొక విషయం తెలుసుకోవాలి. అయితే మనం శరీరం కాదు, మనలో ఉన్నటువంటి ఆత్మ. ఇప్పుడు ఉదాహరణకు ఇక్కడ మన యొక్క కనుబొమ్మలు అవన్నీ, చెవులు, కళ్ళు, ముక్కు, మన కాళ్ళు, చేతులు ఇవన్నీ ఉన్నాయి. మనం ఏం చెప్తాము, నా కాళ్ళు, నా చేతులు అంటున్నాం, కానీ నేను కాళ్ళు, నేను చేతులు అని మనం అనం కదా. కాబట్టి మనం ఈ శరీరం కాదు, ఈ శరీరంలో ఉన్నటువంటి ఆత్మ నిజమైన మనము అన్నది మనం అర్థం చేసుకోవాలి. కారు డ్రైవరు ఉదాహరణ ఏమిటి అంటే, ఈ కారు వెళ్తుంది, డ్రైవర్ ఉంటేనే కారు నడుస్తుంది అన్న ఉదాహరణతో ఇది చూపిస్తున్నారు. అలాగే ఆత్మ అనేది లేకపోతే ఈ శరీరానికి ఏమి విలువ అనేది లేదు అని. ఈ ఆత్మ లోపల ఉన్నది పంజరం లాగా అని చెప్పి మనం గ్రహించాలి. తర్వాత మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్య తాం స్థితి క్షస్వ భారత. సో ఇక్కడ దేహినో, ఈ శరీరం ఆత్మ, మనం బాడీ కాదు, ఆత్మ. మనం ఈ శరీరం పోతే వేరే శరీరంలోకి వెళ్తుంది. ఆత్మ ఎప్పటికీ కూడా, ఆత్మకు నాశనం అనేది లేదు అన్న పాయింట్ చెప్పారు. దేనికి, వీళ్ళని నేను చంపేస్తున్నాను అనుకుంటున్నావు నువ్వు,
నువ్వు చంపేది కాదు, ఎవరు కూడా ఈ బాడీ కాదు, మనం ఆత్మ. ఆత్మ ఈ శరీరం కాకపోతే ఇంకొక శరీరంలోకి వెళ్తుంది అని చెప్తున్నారు. ఆ తర్వాత ఇంకొక విషయం ఏమిటి, సుఖం లేదు అనేదో అంటున్నాడు కదా. మాత్రాస్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద. సో ఈ సుఖ దుఃఖాలు తాత్కాలికంగా కలుగుతూ ఉంటాయి, కాలక్రమంలో ఆగమాపాయనో నిత్య అంటే వస్తూ పోతూ ఉంటాయి నిత్యం. అవి తాం స్థితిక్షస్వ భారత, వాటిని ఓర్చుకోవటం మనం నేర్చుకోవాలి. అవి కూడా మాత్రాస్పర్శాస్తు ఇంద్రియానుభూతి వల్ల కలుగుతూ ఉంటాయి అని చెప్తున్నారు అనమాట. కాబట్టి సుఖ దుఃఖాలన్నీ కూడా తాత్కాలికం, ఇది ఆగమాపాయనో నిత్య, ఎప్పుడు కూడా వస్తూ ఉంటాయి పోతూ ఉంటాయి. శీతోష్ణ సుఖ దుఃఖద లాంటివి అంటే శీత ఉష్ణ అంటే చలికాలం ఎండాకాలం ఎలా వస్తూ పోతూ ఉంటాయో, ఎప్పుడు చలికాలం ఉండదు, ఎప్పుడు ఎండాకాలం కూడా ఉండదు, మారిపోతూ ఉంటాయి నిత్యం. వాటి డ్యూటీ అది, కొన్నాళ్ళు ఇది కొన్నాళ్ళు అది, మళ్ళీ కొన్నాళ్ళు ఇది మళ్ళీ కొన్ని రోజులు అది. సో అలా మారిపోతూ ఉంటాయి నిత్యం, అవి వస్తూ పోతూ ఉంటాయి నిత్యం. ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం. అయితే నిజమైన తాం స్థితిక్షస్వ భారత, దీన్ని మనము ఓర్చుకోవటం నేర్చుకోవాలి. సో చలికాలం ఎండాకాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో, ఎప్పుడు ఈ సుఖ దుఃఖాలు కూడా అంతే, తాత్కాలికం, వస్తూ ఉంటాయి పోతూ ఉంటాయి. ఎప్పుడు సుఖం ఉండదు, ఎప్పుడు దుఃఖము ఉండదు, ఆ విషయం తెలుసుకో. కాబట్టి ఇవి ఏది వచ్చినా మనము కలత చెందకుండా వాటిని ఓర్చుకోవటం నేర్చుకోవాలి. మనకి ఎందుకు ఈ సుఖము దుఃఖం అనే భావం కలుగుతుంది, ఇంద్రియానుభూతి వల్ల కలుగుతుంది. మన ఇంద్రియాలకు ఆనందం వస్తే సుఖం అనుకుంటున్నాము, మన ఇంద్రియాలకు కష్టం అనిపిస్తే దుఃఖం అనుకుంటున్నాం. ఇదంతా మన ఇంద్రియ ప్రభావము. నెక్స్ట్ మళ్ళీ ఇప్పుడు ఆత్మ గురించి ఇక్కడ వివరంగా చెప్తున్నారు. న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయ అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. సో ఆత్మకు పుట్టటం గాని, నజాయతే మ్రియతే, దానికి జాయతే పుట్టుక గాని, మ్రియతే మృత్యువు కానీ లేదు. అది ఒకప్పుడుండి ఒకప్పుడు లేకపోవటం లేదు, అది కూడా లేదు. అజో నిత్య అంటే అది పుట్టుక లేనిది, అజ అంటే పుట్టుక లేనిది, నిత్యము ఎప్పటికీ ఉండేది, నిత్యము అంటే ఎప్పుడు ఉండేది, శాశ్వతం, ఫర్ ఎవర్, ఎటర్నల్ అన్నమాట. పురాణం పురాతనమైనది, మరి పుట్టుక లేనిది, ఎప్పటికీ ఉండేది, పురాతనమైనది. నా హన్యతే హన్యమానే, నా హన్యతే అంటే చావు లేదు, హన్యమానే శరీరే, శరీరం పోయినా గాని ఆత్మకు చావు లేదు అని ఈ శ్లోక ఆల్సో ఇంపార్టెంట్ శ్లోక, చాలా వివరంగా ఇక్కడ క్లియర్ గా చెప్పారు. ఆత్మకు పుట్టడం చావటం అనేవి లేవు. న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వాన భూయ. అది భూత్వా భవిత అంటే ఒకప్పుడు పాస్ట్ లో ఉంది, ముందు ఫ్యూచర్ లో ఉండదు అనేది ఏది లేదు. ఒకప్పుడు ఉంటుంది, ఉన్నది, మళ్ళీ తర్వాత ఉండదు అనేది లేదు. అజో నిత్య శాశ్వతోయం పురాణం. అజో అంటే జన్మ, పుట్టుక లేనిది, జన్మరహితం అన్నమాట, దానికి పుట్టుకనేది లేదు. నిత్యమైనది, శాశ్వతమైనది, పురాతనం, అనాదిగా ఉన్నది. అలా ఉన్నటువంటి ఆత్మ నిత్యమైనది. నాహన్యతే హన్యమానే శరీరే. అందుకని శరీరం నాశనం అయినా కూడా ఆత్మ ఏమి ఎక్కడికి పోదు, ఆత్మకు నాశనం అనేది లేదు, ఆత్మ చావదు అని చెప్తున్నారు. శరీరం నాశనం అయినా కూడా ఆత్మ చావదు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్యాని సంయాతి నవాని దేహి. వాసాంసి జీర్ణాని యథా విహాయ, ఎలా అయితే చిరిగిపోయిన బట్టలు మనం తీసేసి నవాని గృహ్ణాతి నరోపరాణి, పాత బట్టలు తీసేసి కొత్త నవాని గృహ్ణాతి,
క్రొత్త బట్టలు ఎలా అయితే వేసుకుంటామో పాత బట్టలు తీసేసి తథా శరీరాన్ని అలా కృషించిన శరీరం కూడా అలా విహాయ జీర్ణాన్య జీర్ణమైనటువంటి శరీరాన్ని వదిలేసి అన్యాని సంయాతి నవాని దేహి వేరే దేహాన్ని స్వీకరిస్తుంది ఆత్మ అని చెప్తున్నారు. మనిషి జీర్ణమైనటువంటి దుస్తులు తీసేసి క్రొత్త దుస్తులు ఎలా అయితే వేసుకుంటారో అలాగే ఆత్మ కూడా ఈ కృషించినటువంటి అన్యాని అంటే జీర్ణమైన శరీరాన్ని వదిలివేసి అన్యాని సంయాతి వేరే శరీరాన్ని నవాని దేహి వేరే క్రొత్త శరీరాన్ని స్వీకరిస్తుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇక్కడ బేబీగా పుట్టి వివిధ దశలు శరీరం అన్ని దశలు చివరికి వృద్ధాప్యంలోకి వెళ్ళటం, కౌమార్యం, యవ్వనం, పెద్దవాళ్ళు అవటం, వృద్ధాప్యంలోకి వెళ్ళిన తర్వాత మళ్ళీ ఆ శరీరాన్ని వదిలి ఆత్మ ఇక్కడ లైట్ అనుకోండి మళ్ళీ వేరే శరీరంలోకి వెళ్ళి మళ్ళీ అదే దశలతో రావటం ఇక్కడ చూపిస్తున్నారు. తర్వాత ఆత్మ గురించి ఇంకేం చెప్తున్నారంటే ఈ ఆత్మ ఇలా ఎప్పటికీ చావనేది లేదు. ఎందుకు అంటే ఆత్మ భగవదంశ, ఈ ఆత్మ సచ్చిత్తానందమైనది అని. ఆ సచ్చిత్తానందం అంటే ఏమిటి? ఎప్పుడు ఎటర్నల్, శాశ్వతం, నిత్యం, ఎప్పుడు ఉండేదాన్ని సత్యము అంటారు. ఉదాహరణకు ఒక పుస్తకం ఉన్నది. ఆ పుస్తకం అనేది ఈ రోజున అది పుస్తకం అయితే అది ఒక 100 సంవత్సరాల తర్వాత చిరిగిపోవచ్చు, అప్పుడు పుస్తకం ఉండదు అక్కడ. కానీ ఇప్పుడు పుస్తకం అంటున్నాం నిజమే, కానీ ఎప్పుడు 100 సంవత్సరాల తర్వాత మనం దాన్ని చూస్తే అక్కడ పుస్తకం ఉండకపోవచ్చు, అప్పుడు అది పుస్తకం కాదంటే అది ఎప్పటికీ లేదు, మనం ఎప్పటికీ ఉండవు. అలాగే ఈ వస్తువులు కానీ చెట్లు కానీ ఇవన్నీ ఎప్పటికీ, ఆఖరికి ప్రపంచం కూడా ఎప్పుడు ఉండదు. భగవంతుడు సృష్టిస్తారు, లయం చేసేది కూడా ఆయన, ఎప్పటికోప్పటికి లయం అవుతుంది. అయితే ఎప్పటికీ ఉండేది ఎవరు? ఒక్క భగవంతుడే శాశ్వతం. ఆ భగవత్ అంశ అయిన ఆత్మ కూడా అలాగే శాశ్వతం అని చెప్తున్నారు. సత్, చిత్, ఆనంద, అది ఆత్మ యొక్క డెఫినిషన్ అన్నమాట. సో సత్ అంటే ఎప్పటికీ ఎటర్నల్, ఎప్పటికీ ఉండేది అని చెప్పి, అందుకని భగవంతుడు ఆయన అంశ అయిన ఆత్మ సత్తు. చిత్ అంటే ఆ విషయాన్ని మనం తెలుసుకోగలగటం. మన ఆత్మ ఎటర్నల్, శాశ్వతం, నిత్యం, అజో నిత్య శాశ్వతోయం పురాణం అని మనం తెలుసుకోగలగటం. ఏది మాటలతో తెలుసుకోవటం కాదు, ఆ అనుభవంలోకి మనం తెచ్చుకోగలగటం ఈ విషయాన్ని. ఆ శాశ్వతమైనటువంటి అంటే మన ఆత్మను మనం నిజంగా ఎప్పుడైతే ఈ రకమైనది అని మనం ఆత్మ దర్శనం చేసుకోగలుగుతామో అది ఆ చిత్ చేసుకున్న ఆ జ్ఞానాన్ని నిజంగా ప్రాక్టికల్ గా మనం తెలుసుకోగలుగుతాం, సంపాదించుకోగలుగుతాం ప్రాక్టికల్ గా ఆ జ్ఞానాన్ని. అది చిత్ అనే అవేర్నెస్, ఆ నాలెడ్జ్ అన్నమాట. ఆ రెండు. ఆనంద అంటే ఆత్మను మనం దర్శించగలిగినప్పుడు, చూడగలిగినప్పుడు, అనుభూతి చెందగలిగినప్పుడు, మన ఆత్మను నిజంగా ప్రాక్టికల్ గా, ఊరికినే మాటలతో కాదు, ప్రాక్టికల్ గా ఆత్మానుభూతిని మనం పొందగలిగినప్పుడు వచ్చేటటువంటి ఆనంద, అది అది ఆ నిత్యానందం. ఇక ఆ స్టేజ్కి వెళ్తే మనకి ఎప్పుడు కూడా ఏ సమస్య మనల్ని బాధించదు, మనం ఆనందంగా ఉండగలుగుతాము అని చెప్పి తెలుసుకోవాలి. ఆ నిత్యానందంలో ఉన్న ఆనందం అదనమాట. నిత్యం, సత్ అంటే ఆత్మ ఎటర్నల్, చిత్ ఆ విషయం తెలుసుకున్నప్పుడు ఆ అవేర్నెస్, నాలెడ్జ్ ఉంది ఆ ఆత్మకు. తర్వాత ఆనంద, ఆత్మ ఎప్పుడు ఆనందంగానే ఉంటుంది. మనం అది ఈ మా భౌతిక ప్రపంచ మాయలో మనం చిక్కుకుని అది మనం చూడలేకపోతున్నాం. కానీ ఆత్మ యొక్క లక్షణం ఎప్పుడు కూడా ఆనందమే, సచ్చిత్ ఆనంద, అది ఆత్మ యొక్క లక్షణం. ఎవరైనా ఆత్మ అంటే ఏమిటి అంటే మీరు సచ్చిత్ ఆనంద అని చెప్పచ్చు. సత్ అనేది ఎందుకు వచ్చిందంటే ఎటర్నల్ కాబట్టి, భగవంతుడి అంశ కాబట్టి ఆత్మ కూడా నిత్యము, చావనేది లేదు అన్నట్టుగా మనము అర్థం చేసుకోవాలి. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. కాబట్టి ఈ ఆత్మను నైనం చిందంతి శస్త్రాన్ని, ఎవరు కూడా ఒక అస్త్రంతో ఎవరు కూడా దీన్ని ముక్కలు చేయలేరు. నైనం దహతి పావక, పావక అంటే అగ్ని, అంటే ఫైర్.
ఫైర్ తో ఎవరు దహించలేరు, నయనం దహించలేరు. నా చైనం క్లేదయంతి ఆపో, ఆపో అంటే నీరు, నీటితో ఎవరు కూడా తడపలేరు. నా శోషయతి మారుత, సో గాలి, మారుత అంటే వాయువు, వాయువుతో ఎవరు కూడా డ్రై అయ్యేటట్టు చేయలేరు, ఎండబెట్టలేరు అని చెప్పి చెప్తున్నారనమాట. సో ఆత్మను ఏ ఆయుధంతో మనం ముక్కలు ఎవరు చేయలేరు, దానిని అగ్నితో దహించలేము, నీటితో తడపలేము, గాలితో ఆర్పలేము, గాలితో దానిని డ్రై అయ్యేటట్లుగా కూడా చేయలేము అని ఆత్మ యొక్క లక్షణాలను ఇక్కడ వర్ణిస్తున్నారు. ఇది ముఖ్య శ్లోకం. తరువాత జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేర్థే నత్వం శోచితుమర్హసి. కాబట్టి జాతస్య హి ధ్రువో మృత్యు, పుట్టిన తర్వాత పుట్టిన తర్వాత హి తప్పనిసరిగా ధ్రువో అంటే గ్యారంటీగా మృత్యు అనేది ఉంటుంది. పుట్టుక వచ్చింది అంటే మృత్యు అనేది గ్యారంటీ. ధ్రువం జన్మ మృతస్య చ, అలాగే జన్మ కూడా గ్యారంటీ, ధ్రువం ఎప్పుడు మృతస్య చ, పోయిన తర్వాత మళ్ళీ జన్మ అనేది కూడా గ్యారంటీ. సో జాతస్య హి ధ్రువో మృత్యు, పుట్టిన వాడికి మరణం గ్యారంటీ, అలాగే ధ్రువం జన్మ మృతస్య చ, పోయిన తర్వాత మళ్ళీ జన్మ కూడా గ్యారంటీయే. పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడికి మళ్ళీ పుట్టుక తప్పదు. తస్మాత్ అపరిహార్యేతే, తస్మాత్ కాబట్టి అపరిహార్యేతే అనివార్యమైన తప్పనిసరి అయిన దాని గురించి నత్వం శోచితుం అర్హసి, నువ్వు శోకింపవద్దు. నువ్వు నా వద్దు, ఏమిటి శోకింపటం అవసరం లేదు అని చెప్పి చెప్తున్నారు. కాబట్టి ఈ పుట్టిన వాళ్ళు ఎలాగూ మరణించక తప్పదు, మరణించిన వాళ్ళు మళ్ళీ పుట్టక తప్పదు. కాబట్టి ఈ తప్పనిసరైన వాటిని గురించి, తప్పించుకోలేని అనివార్యమైన దాని గురించి నువ్వెందుకు దుఃఖిస్తావు? దేహి నిత్యం అవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో అన్ని దేహాలలో ఉండే ఆత్మకు దేహి నిత్యం అవధ్యోయం, నిత్యము ఈ దేహంలో ఉండేటటువంటి ఈ ఆత్మకు దేహే సర్వస్య భారత అంటే ఎప్పుడు కూడా ఉండేటటువంటి ఈ ఆత్మకు చావనేది లేదు. తస్మాత్ కాబట్టి సర్వాణి భూతాని ఈ ప్రాణులందరి గురించి నత్వం శోచితుం అర్హసి, నువ్వు శోకించాల్సిన అవసరం లేదు అని చెప్పి చెప్తున్నారు. అన్ని దేహాల్లో ఉండే ఆత్మకు చావు అనేది లేదు, అందుకని నువ్వు దుఃఖించవలసిన అవసరం లేదు. నేనెవరినో చంపుతున్నాను, వాళ్ళు పోతారు అని నువ్వు దుఃఖించకు, ఎందుకంటే ఈ ఆత్మకు చావు అనేది లేదు. మనం బాడీ కాదు, మనం ఆత్మ, దీనికి చావు లేదు అని చెప్పి ఆన్సర్ అన్నమాట. సో ఎవరైతే ఆత్మ లోపల ఉంటుందో ఆత్మను ఎవ్వరూ ముక్కలు చేయలేరు, తడపలేరు, కాల్చలేరు. కాబట్టి నువ్వు ఆత్మని వాళ్ళ ఆత్మలను నువ్వేం చేయలేవు, వాళ్లకు దానికి చావనేది లేదు అని చెప్పారు ఇక్కడ. అది శరీరం పోతే వేరే శరీరాన్ని తీసుకుంటుంది. సో ఇక్కడ మనం ఇందాక చూసాం, ఆత్మ ఒక పంజరంలో, బాడీ లోపల ఆత్మ ఎలా ఉంది అంటే పంజరంలో పక్షిలాగా ఉంది. అయితే ఈ పక్షికి మనం ఆహారం ఇవ్వకుండా పైన పంజరాన్ని బాగా శుభ్రం చేస్తే, ఇక్కడ ఈవిడ శుభ్రం చేయటం పంజరం బాగా మెరిసిపోతుంది, కానీ పక్షి నీరసించిపోతుంది. అంటే దాని అర్థం ఏంటి, మనం ఆత్మకు కూడా ఫుడ్ పెట్టాలి. ఏమిటి మన ఆత్మకు, సోల్కి ఫుడ్ ఏమిటి అంటే భగవన్నామమే. హరేర్నామం, సింప్లీగా హరేర్నామ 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 ఇవ కేవలం అంటే కేవలం హరినామమే. కలవు నాస్తైవ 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 గతిర్ అన్యథ, ఈ కలియుగంలో నాస్తైవ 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 లేదు లేదు లేదు, ఏమిటి లేదు, గతిర్ అన్యథ, వేరే గతి లేదు ఈ కలియుగంలో. ఏది గతి అంటే హరేర్నామ హరేర్నామ, హరినామమే ఈ కలియుగంలో మనకు ఉన్న గతి. కాబట్టి ఈ హరినామాన్ని మనం జపించినట్లయితే
ఆ ప్రాసెస్ లోనే ది ఓన్లీ ప్రాసెస్ ఆఫ్ దట్ ఈస్ ది ఓన్లీ ప్రాసెస్ ఆఫ్ సెల్ఫ్ రియలైజేషన్ ఆర్ కాన్సన్ట్రేషన్ ఆర్ మెడిటేషన్. అలాగే మనకి ఆత్మ జ్ఞానం అనేది వస్తుంది, మనకి ఈ ఈ ధ్యానం అనేది వస్తుంది, ఇంకా వేరే ఆల్టర్నేటివ్ లేదు అని చెప్పి ఈ ఈ శ్లోకానికి అర్థం అన్నమాట. సో మనం ఆ హరినామం అంటే హరే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఈ జపమాల చూపిస్తున్నారు. జపం మనం చేయగలిగితే ఆ జపమాలలో 108 పూసలు ఉంటాయి. సో 108 సార్లు ఒక్క మాల ఈ హరినామాన్ని మనం జపిస్తే, అది నేర్చుకుంటే అది మనకు అన్ని రకాలుగా కూడా భగవంతుడి పైన దృష్టి వెళ్ళేటట్లు, మన మనస్సులో ఉన్న మాలిన్యాలు మెల్లమెల్లగా కడిగి వేసేటట్లు చేసేటటువంటి మహత్యం దానికి ఉన్నది భగవన్నామానికి. ఈ కలియుగంలో అది ఒక్కటే మనకు మార్గం. సో ఇప్పటి వరకు ఆత్మ గురించి చూసాము, ఇక ఇప్పుడు ఆత్మ జ్ఞానం గురించి చూసాము. ఆత్మ చావు లేదని, ఆత్మనెవరు ముక్కలు చేయటం, తడపటం, కాల్చటం ఇవన్నీ చేయలేరని, ఒక శరీరాన్ని వదిలితే వేరే శరీరానికి వెళ్తుంది, దానికి చావు అనేది లేదని, ఇవన్నీ కూడా మనం చూసాము. ఇప్పుడు కర్మ స్వధర్మం గురించి చెప్తున్నారు. ఈ కర్మ స్వధర్మాలు ముందు ముందు చాప్టర్స్ లో కూడా డీటెయిల్డ్ గా చూస్తాం. ఆత్మజ్ఞానం మాత్రం ఈ ఒక్క చాప్టర్ లోనే చూస్తాం. సో ఏం చెప్పారు బ్రీఫ్ గా ఈ కర్మ స్వధర్మం గురించి? హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్షసే మహీం తస్మాత్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయః. కాబట్టి హతోవా ప్రాప్స్యసి స్వర్గం, ఒకవేళ నువ్వు హతమయ్యావంటే, పోయావంటే నీకు స్వర్గం ప్రాప్తిస్తుంది ఈ యుద్ధంలో నువ్వు గనక పోతే. జిత్వావా, ఒకవేళ జీవించే ఉన్నావనుకో, బ్రతికే ఉన్నావనుకో, భోక్షసే మహీం, ఈ ప్రపంచాన్ని, ఈ భూప్రపంచాన్ని నువ్వు అనుభవించవచ్చు. భోక్షసే అంటే నీకు రాజ్యం వస్తుంది జీవిస్తే. మరి తస్మాత్, కాబట్టి, ఉత్తిష్ట లే కౌంతేయ, అర్జున లే, కుంతి పుత్రుడా కాబట్టి నువ్వు లే, యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయాలనే కృత నిశ్చయంతో నువ్వు లే అని చెప్తున్నారు. ఎందుకు? నువ్వు పోతే నీకు స్వర్గం వస్తుంది, ఉన్నావంటే నీకు రాజ్యం వస్తుంది, కాబట్టి లేచి నువ్వు కృత నిశ్చయంతో యుద్ధం చెయ్యి. తర్వాత బుద్ధి అన్న మాట చెప్పి ఇప్పుడు బుద్ధి యోగం గురించి, అది నీ స్వధర్మం, నువ్వు క్షత్రియుడివి, ఇక్కడికి వచ్చింది ఎందుకు? రాజు యొక్క డ్యూటీ ఏమిటి? నీ డ్యూటీ చెయ్యాలి, నువ్వు రాజ్యం కోసం పోరాడాలి, అది నీ డ్యూటీ క్షత్రియుడిగా. నువ్వు ఆ డ్యూటీ చేయకుండా ఎలా ఉంటావు? లే, నువ్వు పోతే నీకు స్వర్గం వస్తుంది, ఉంటే రాజ్యం వస్తుంది, కాబట్టి లేచి యుద్ధం చెయ్యి అని చెప్తూ బుద్ధియోగం గురించి చెప్తున్నారు. బుద్ధియోగం అంటే ఏమిటి చూద్దాం. ఏషా తే భిహిత సాంఖ్యే, ఇవన్నీ కూడా మళ్ళీ ముందు చూస్తాం 3rd 4th చాప్టర్స్ లో. బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తా యయా పార్థ కర్మబంధం ప్రహస్యసి. ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగము అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మరూపం అంటే బుద్ధియోగం అంటే ఏమిటి అంటే ఏదైనా పని చేసినప్పుడు ప్రతిఫలాన్ని ఆశించకుండా చేయటము, అంటే దానిని బుద్ధియోగం అంటారు. అదేమిటో నేను ఇప్పుడు నీకు విశదీకరిస్తాను, విను. ఫలాపేక్ష లేని కర్మ ఏమిటో. ఓ పార్థ, ఇలాంటి అవగాహనతో, బుద్ధ్యాయుక్తో యయా పార్థ, ఈ అవగాహనతో గనక నువ్వు చేస్తే కర్మబంధం ప్రహాస్యసి, ఆ కర్మబంధాల్లో నువ్వు చిక్కుకోవు, నీకు విముక్తి వస్తుంది. ఇలాంటి అవగాహనతో నువ్వు కర్మ చేస్తే గనక నువ్వు కర్మబంధాల్లో చిక్కుకోవు. ఎలాంటి అవగాహనతో? ప్రతిఫలాపేక్ష లేని కర్మ చెయ్యగలిగితే దానినే బుద్ధియోగం అని కూడా అంటారు. అంటే ఏదైనా పని చేసినప్పుడు రిజల్ట్ ఎక్స్పెక్ట్ చేస్తూ చెయ్యకుండా మనం పని చేయగలిగితే, అలా ఎలా పని చేస్తాం? రిజల్ట్ ఎక్స్పెక్ట్ చేయకుండా, పని చేసేది రిజల్ట్ కోసమేగా అని మనకి వెంటనే ఒక సందేహం వస్తుంది. కానీ అది కూడా మనం ఎలా చేయాలో, ఎందుకు చేయాలో చెప్తారు. ఇక్కడ ఒక చిన్న రిక్వెస్ట్, ఇప్పుడు దయచేసి ఎంతమంది యూత్ ఉన్నారో మరొక్కసారి హ్యాండ్ రేజ్ చేయగలరా? ఒక్క నిమిషం ఆ విషయం చూద్దాము. క్విక్ గా యూత్ స్టూడెంట్స్ దయచేసి హ్యాండ్ రేజ్ చేయండి.
9 పీపుల్ రేజ్ చేశారు. ఇందాక మొదట్లో 10 రేజ్ చేశారు, ఇప్పుడు 10. ఇంకా ఎక్కువ మంది మెంబర్స్ ఉన్నారు కాబట్టి ఇప్పుడు ఇంకా ఎక్కువ ఉండాలని అనుకుంటున్నాను. సో ఎవరైనా యూత్ మెంబర్స్ ఉంటే దయచేసి హ్యాండ్ రేజ్ చేయండి. 10 మెంబర్స్ ముందు కూడా క్లాస్ బిగినింగ్ లో రేజ్ చేశారు, మళ్ళీ ఇప్పుడు కూడా 10 ఉన్నారు. నంబర్ ఎక్కువ ఉన్నారు క్లాస్ లో, అందుకని ఇంకెవరైనా యూత్ గ్రూప్ వాళ్ళు ఉన్నారా అని అడుగుతారు. 11, వెరీ గుడ్. ఇంకా ఎవరైనా ఉన్నారా యూత్ గ్రూప్ వాళ్ళు? ఓకే, ధన్యవాదాలు అందరికీ. ఓకే, హ్యాండ్ మీరు డౌన్ చేసుకోవచ్చు. హరే కృష్ణ. సో ఈ బుద్ధి యోగం ప్రతిఫలాపేక్ష లేనటువంటి కర్మ ఏమిటో చూద్దాం. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఈ కర్మయోగం ప్రారంభించి పూర్తి చేయలేకపోయినా వృధాగా పోదు. నేహాభిక్రమనాశోస్తి, ఇది కూడా ముఖ్య శ్లోకమే. ప్రత్యవాయో న విద్యతే, స్వల్పమపి, ఈ కర్మయోగం మీరు ప్రారంభించిన తర్వాత పూర్తిగా చేయలేకపోయినా వృధా పోదు. అంటే మనం ప్రతిఫలాపేక్ష లేకుండా ఈ కర్మయోగాన్ని చెయ్యాలి అని చెప్పారు. అంటే ప్రతిఫలాపేక్ష లేకుండా ఎలా చేస్తాము అంటే భగవంతుడికి అర్పిస్తున్నాము అనే భక్తి భావం తెచ్చుకోవాలి. తెచ్చుకుని ఆ రకంగా మనం పని చేయటం నేర్చుకోవాలన్నమాట. సో అలా నేర్చుకుని అలా పని చేసి భగవంతుడికి అర్పిస్తున్నాను, ఈ పనికి మనం విజయవంతంగా పని చేయాలి అనే కోరిక ఉండటం సహజం, అది తప్పులేదు. కానీ ప్రతిఫలాన్ని పని సక్సెస్ఫుల్ గా అవ్వాలి అని అనుకోవటంలో తప్పులేదు. అనుకుని దానిని మనం మనస్ఫూర్తిగా సక్సెస్ఫుల్ గా అయ్యేటట్లుగా చెయ్యాలి. మన పూర్తి ఎఫర్ట్ అందులో పెట్టాలి. కానీ అది సక్సెస్ అయినా అవ్వకపోయినా మనం దాని రిజల్ట్ ను గురించి బాధపడటం కానీ ఆనందించటం కానీ టూ మచ్ గా పొంగిపోవటం కానీ లేకుండా బ్యాలెన్స్డ్ గా ఉంటూ అది భగవంతుడి కోసం చేశాము, ఆయన ఈ రకమైన ప్రతిఫలాన్ని ఇచ్చారు, ఇది ఆయన ప్రసాదం, అది సక్సెస్ అయినా ఫెయిల్యూర్ అయినా భగవత్ ప్రసాదం అనేటటువంటి మెంటాలిటీ డెవలప్ చేసుకొని భక్తి భావంతో ఇది ఆయనకు అర్పిస్తున్నాను, ఆ ప్రతిఫలాన్ని పనిని విజయవంతంగా చెయ్యాలి అని ప్రయత్నించి ఆ పని వల్ల వచ్చే ప్రతిఫలాన్ని భగవదర్పితం కృష్ణార్పణం అనుకుని ఏ పని చేసినా చేయాలి. అది బుద్ధి యోగం అంటే అదనమాట. అలా గనక మనం ఏదైనా పనిని ప్రారంభించి పూర్తిగా దానిని చేయలేకపోయినా సరే, దానిని గొప్పగా చేయలేకపోయినా సరే, పూర్తిగా ఆ మార్గంలో సక్సెస్ఫుల్ అవ్వలేకపోయినా కనీసం ఆ మార్గంలో మనం ఉండటానికి ప్రయత్నించినట్లయితే ఆ ప్రయత్నం ఎప్పుడు కూడా వృధాగా పోదు, అందులో దోషం లేదు. మనం సక్సెస్ఫుల్ గా పూర్తిగా ఆ మార్గంలోకి వెళ్ళలేకపోయినా మనం ట్రై చేసి కొంచెమైనా ఆ మార్గంలో ఉన్నట్లయితే ఈ ప్రతిఫలాపేక్ష లేకుండా పని చేయాలి అనేటటువంటి భావాన్ని కొద్దిగా అయినా మనం నమ్మి భగవంతుడి కోసం కృష్ణార్పణం అనుకుంటూ ఒక పని చేయటం, కొంతైనా మనం ఆ మార్గంలో ఉండగలిగితే ఈ దారుణమైన భయం నుంచి స్వల్పమప్యస్య ధర్మస్య, కొద్దిగా అయినా సరే ఆ మార్గంలో ఆ ధర్మ మార్గంలో మనం ఉంటే త్రాయతే మహతో భయాత్, ఈ మహాభయాన్ని నుంచి మనం తప్పించుకోవచ్చు. ఏం భయం? ఈ సంసార సాగరం అనేటటువంటి ఈ జనన మరణ చక్రం అనేటటువంటి దాని నుంచి విడుదల అవ్వచ్చు అని చెప్తున్నారనమాట. ఈ మార్గంలో కొంతన్నా ఉంటే అని. ఇక్కడ గజేంద్ర మోక్షం, ఆయన కాలు మొసలి నోట్లో ఇరుక్కున్నప్పుడు చాలాసేపు తర్వాత చివరికి భగవంతుడిని తలుచుకుని శరణాగతి అయిన తర్వాత ఆయన వచ్చి రక్షించే విధానం ఇక్కడ చూపిస్తున్నారు. సో ఎప్పుడైతే మనం అన్ని శరణాగతి అని భగవంతుడికి అర్పిస్తున్నాను, నీదే అని మనం అర్పించి స్వధర్మాన్ని పాటించి మన పనిని మనం సక్సెస్ఫుల్ గా చేయాలని అనుకోవటంలో తప్పు లేదు. కానీ దాని యొక్క రిజల్ట్ ఎలా ఉన్నా అది భగవంతుడికి అర్పిస్తున్నాను అనేటటువంటి భావంతో ప్రతిఫలాపేక్షను వదిలి భగవంతుడికి అర్పించి చేయగలగటం ప్రాక్టీస్ చేయాలి. ఆ మార్గంలో ఉంటే కొంచెమైనా మనకు ఈ భయం నుంచి, మహతో భయ త్రాయతే విడుదల చేస్తుంది. దేని నుంచి? మహాభయాన్ని నుంచి అని చెప్తున్నారు. వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో వ్యవసాయినాం. సో వ్యవసాయాత్మిక బుద్ధి అంటే
కాన్సన్ట్రేషన్ తో ఉన్నటువంటి బుద్ధి ఏకేహ కురునందన స్థిరంగా ఉంటుంది. కురునందన అంటే కురువంశస్థులు కాబట్టి కురునందన అని సంబోధిస్తున్నాడు. దాని అర్థం అది. బహుశాఖాహి అనంతాశ్చ అంటే ఎన్నో రకాల బ్రాంచెస్ తో బుద్ధి ఉంటే గనక బుద్ధి ఎన్నో శాఖలు విస్తరించినట్లు అటు ఇటు వెళ్ళిపోతూ ఉంటే అప్పుడు పరిపర విధాలు బుద్ధి వెళ్ళినట్లయితే వాళ్లకు స్థిర సంకల్పం అనేది ఉండదు. అప్పుడు బుద్ధి స్థిరంగా లేకపోతే ఏ పని కూడా చేయలేరు అన్న దానికి చెప్తున్నారు. అంటే కాన్సన్ట్రేషన్ అనేది ఎంత ఇంపార్టెంట్ అన్నది. కాబట్టి వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందని. ఇక్కడ ఉదాహరణకు అర్జునుడు ద్రోణుడు చూస్తున్నాము. చిన్నప్పుడు విలువిద్య నేర్పించినప్పుడు శిష్యులందరినీ అడుగుతాడు. అక్కడ పక్షి కన్ను ఉన్న బొమ్మ పెడతాడు. దాని కన్ను కొట్టాలి అని చెప్పి ప్రతి ఒక్క శిష్యుడిని ఏం కనిపిస్తుందంటే పక్షి, ఆ చెట్టు అన్ని కనిపిస్తున్నాయి, ఆకులు, ఆకాశము అన్ని అక్కడ ఉన్న వాళ్ళందరూ కనిపిస్తున్నారని అలా చెప్తూ ఉంటారు. అర్జునుడు ఒక్కడు మాత్రం నాకు పక్షి కన్ను ఒక్కటే కనిపిస్తోంది, ఇంకేమీ కనిపించట్లేదు అని అంటాడు. అది నిజమైన కాన్సన్ట్రేషన్. అప్పుడు బాణం వేయమని చెప్తే వేస్తే అది కరెక్ట్ గా ఆ పక్షి బొమ్మ కంటికే తగులుతుంది. కాబట్టి అన్నీ కనిపిస్తున్నాయి అన్న వాళ్ళు వేసినా వాళ్ళ కాన్సన్ట్రేషన్ లేదు, అది గ్యారంటీగా గురి తప్పుతుంది అని ఆయనకు తెలుసు ద్రోణాచార్యుడికి. అందుకే అలా సమాధానం చెప్పిన వాళ్ళందరినీ కూడా బాణం వేయమని ఆయన అడగలేదు. కాబట్టి అలా సక్సెస్ఫుల్ గా మనం ఏదైనా పని చెయ్యాలి అంటే మనకు ఆ కాన్సన్ట్రేషన్, ఫోకస్ అవసరము అని చెప్తున్నారు. అలాగే ఈ స్థిర సంకల్పం అలా బహుశాఖ అనంతాశ్చ ఎన్నో రకాలుగా బుద్ధి వెళ్ళిపోతూ ఉంటే ఆలోచనలు స్థిర సంకల్పం అనేది ఉండదు. కాబట్టి ఆ విషయం కూడా ఈ బుద్ధి యోగంలో ఇంపార్టెంట్. యదా సంహరతే చాయం కూర్మంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఈ తాబేలు ఎలా అయితే తన అవయవాలన్నీ కూడా లోపలికి దానికి షెల్ లాగా ఉంటుంది కదా తాబేలు పైన, ఆ షెల్ లోపల కాళ్ళు ఇవన్నీ కూడా ముడిచి లోపలికి తీసుకువెళ్ళిపోతుంది, మనకి షెల్ తప్ప ఏం కనిపించదు. అలాగే మన ఇంద్రియ విషయ సుఖాలన్నిటి నుంచి కూడా మనం ఇంద్రియాలను మళ్లించాలి. అలా మళ్లించిన వాళ్ళే స్థిత ప్రజ్ఞులు అవుతారు. ఇక్కడ స్థిత ప్రజ్ఞుల గురించి చెప్తున్నారు. ఇప్పటి వరకు బుద్ధి యోగం చూసాము. ఆ బుద్ధి యోగం తర్వాత ఇప్పుడు స్థిత ప్రజ్ఞత చెప్తున్నారు. స్థిత ప్రజ్ఞులు ఎలా ఉంటారు అంటే ఈ తాబేలు అవయవాల లోపల ఎలా ముడిచేసుకుంటుందో, ఎవరైతే ఈ పైకి కనిపించే ఈ భౌతిక సుఖాల అన్నిటి నుంచి కూడా వాళ్ళ ఆలోచనల్ని పక్కకు నెట్టి లోపలికి వాళ్ళు ఎవరైతే ఈ మనస్సులో లోపల ఉన్న ఆత్మను దర్శించడానికి ప్రయత్నిస్తారో, అంటే భౌతిక ప్రపంచం నుంచి మన దృష్టిని మరల్చగలగాలన్నమాట లోపలికి. అలా ఉన్నవాళ్ళు స్థిత ప్రజ్ఞులు అవుతారు. సో ధ్యాయతో విషయాన్ పుంస సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. సో ఎప్పుడు ధ్యాయతో విషయాన్ పుంస, ఎప్పుడు కూడా ఈ విషయ సుఖాలంటే మన కంటి ముందు కనిపించే ఈ మెటీరియల్స్ సుఖాలన్నీ అన్నమాట, ఈ భౌతిక సుఖాలన్నీ ఆలోచిస్తూ ఉన్నాం అనుకో, అప్పుడు సంగస్తేషూపజాయతే మనకు వాటి మీదే ఆసక్తి కలుగుతుంది. సంగాత్ సంజాయతే కామ, ఈ విషయ సుఖాలు ఆలోచించామనుకోండి వాటి మీద ఇంట్రెస్ట్ కలుగుతుంది. ఆ ఇంట్రెస్ట్ కలిగినప్పుడు ఏమవుతుంది, ఈ ఆసక్తి వల్ల కామ కోరిక పుడుగుతుంది. సంగాత్ సంజాయతే కామ, వీటి వల్ల కోరిక కలుగుతుంది. కామాత్ క్రోధోభిజాయతే, ఈ కామం కలిగిన తర్వాత క్రోధం కూడా పుడుతుంది. కాబట్టి విషయ సుఖాలు ఆలోచిస్తూ ఉంటే వాటి మీద ఆసక్తి అంటే ఈ భౌతిక ప్రపంచంలో ఏదైనా ఉదాహరణకి మీరు బయటికి వెళ్తారు, షాప్కి వెళ్తారు, అక్కడ ఏదో మంచి బట్టలు మీకు నచ్చినవి కనిపిస్తాయి, ఇంకా వాటి గురించి అది చాలా బాగుంది, వేసుకుంటే బాగుంది అది అని ఆసక్తి మనకు కలిగిందంటే, ఆలోచిస్తూ ఉంటే ఆసక్తి కలుగుతుంది, బాగుంది ఇది బాగుంది. ఆసక్తి కలిగిన తర్వాత ఏమవుతుంది, అది కొనుక్కుంటే బాగుంది అనే కోరిక కలుగుతుంది. కోరిక కలిగిన తర్వాత ఏమవుతుంది, అది కొనుక్కోలేకపోతే కోపం వచ్చేస్తుంది, చిరాకు వచ్చేస్తుంది.
అది ఇక్కడ క్లియర్ గా చెప్తున్నారనమాట. ఈ సుఖాలన్నీ ఆలోచిస్తే వాటి మీద ఆసక్తి పెరుగుతుంది, ఆసక్తి పెరిగితే వాటి మీద కామం కోరిక పెరుగుతుంది, కోరిక పెరిగితే కామాత్ క్రోధోభిజాయతే, ఆ కామము క్రోధాన్ని పుట్టిస్తుంది అని చెప్తున్నారు. అప్పుడు క్రోధోద్భవతి, ఇది చాలా ఇంపార్టెంట్, క్రోధోద్భవతి సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధోద్భవతి సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. సో కోపం మూలంగా అవివేకం, సమ్మోహం కలుగుతుంది, అవివేకం. సమ్మోహాత్ స్మృతి విభ్రమ, ఈ సమ్మోహం అవివేకం వలన మనకు మరుపు అంటే ఇక మతి కూడా పోతుంది. స్మృతి భ్రంశాత్ బుద్ధినాశో, మతిపోతే బుద్ధి కూడా పోతుంది, బుద్ధినాశాత్ ప్రణశ్యతి, బుద్ధి కూడా పోతే మనిషే నాశనం అవుతాడు అని చెప్తుంది. సో అన్నిటికీ కారణం ఎక్కడ స్టార్ట్ అయింది? ఈ విషయ సుఖాలు, ప్రపంచ సుఖాల మీద ఆసక్తి వల్ల కోరిక, కోరిక వల్ల కోపం, కోపం వచ్చేసరికి ఏమవుతుంది? అసలు మోహం అంటే వివేకం కోల్పోతాం, వివేకం కోల్పోతే అవివేకం, మతిమరుపు, మైండ్ కూడా సరిగ్గా పనిచేయదు, మైండ్ పనిచేయకపోతే స్మృతి భ్రంశాత్ బుద్ధి నాశనం అవుతుంది, బుద్ధి నాశనం అయితే అప్పుడు మనకు మనిషే నాశనం అవుతారు అని చెప్తున్నారు. నెక్స్ట్ అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాప ప్రవిశంతి తద్వత్ కామాయం ప్రవిశంతి సర్వే శాంతిమాప్నోతి న కామకామి. సో నిరంతరం నిండుతూ ఉన్నప్పటికీ చలించకుండా నిలిచిన సముద్రంలో నదీ జలాలు ఎలా ప్రవేశిస్తాయో అలాగే ఎవరిలో అయితే ఈ కామాలన్నీ కూడా అణిగిపోతూ లీనమై అణిగిపోతూ ఉంటాయో వాళ్ళు శాంతిని పొందుతారు. భౌతిక సుఖాలకు బానిస అయిన వాళ్ళకి మోక్షం అనేది నశాంతి మాప్నోతి నా కామకామి, ఈ కామాలన్నిటికీ బానిస అయిన వాళ్ళకి శాంతి అనేది లేదు అని చెప్తున్నారు. సో ఈ సముద్రంలో నదీ జలాలు అన్ని ప్రవేశించిన అది కామ్గా అలాగే ఎలా అయితే ఫ్లో అవుతూ ఉంటుందో మన కోరికలన్నీ మనలో లోపల మనం అణిచేసుకోగలిగితే అలా ఉన్నప్పుడు మనం శాంతిని పొందుతాం. ఎప్పుడైతే ఈ కోరికలకు బానిస అయిపోయి సుఖాలకు బానిస అయిపోతామో అప్పుడు శాంతి అనేది మనకు ఉండదు. ఏషా బ్రాహ్మీ స్థితి పాఠ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఇలా బ్రహ్మ జ్ఞానం పొందిన వాళ్లకు అర్జున నైనాం ప్రాప్య విముహ్యతి, వాళ్లకు ఈ ప్రపంచ విషయాల మీద ఇంట్రెస్ట్ అనేది ఉండదు. ఎవరైతే ఇలా జ్ఞానం పొందుతారో వాళ్ళకి ప్రపంచ విషయాల మీద దృష్టి లేదు. స్థిత్వాస్యాం అంతకాలేపి, వాళ్ళు మరణ సమయంలో కూడా అంతకాలంలో కూడా ఇదే స్థితులై ఉంటే బ్రహ్మ నిర్వాణం రుచ్చతి, వాళ్ళకి తప్పకుండా నిర్వాణం విముక్తి అనేది వస్తుంది అని చెప్పి ఆ భగవంతుడి యొక్క ధామానికి వాళ్ళు చేరుకోగలుగుతారు విముక్తి తెచ్చుకుని అని చెప్తున్నారనమాట. ఎవరైతే ఈ స్థితిలో ఇలా బ్రహ్మజ్ఞానం పొందిన వాళ్ళు అంటే వాళ్ళ దృష్టి ఈ ప్రపంచ సుఖాల మీదకు వెళ్ళదు, వాళ్ళు అంతకాలంలో కూడా చివరి సమయంలో కూడా ఇదే స్థితిలో వాళ్ళు ఉన్నట్లయితే వాళ్ళు బ్రహ్మ నిర్వాణం రుచ్చతి, వాళ్ళకి తప్పనిసరిగా నిర్వాణం విముక్తి పొంది భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. కలియుగ ధర్మం ఏమిటన్నది చూసాము. ఏది? చాంటింగ్ ద హోలీ నేమ్, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మనం నేర్చుకున్నది ఏమిటి అంటే మనం ఈ చాప్టర్ లో మనము ఈ శరీరం కాదు, మనం ఆత్మ అన్నది. తర్వాత సుఖము దుఃఖము వస్తూ పోతూ ఉంటాయి, నిత్యం కాదు. ఆ తర్వాత భగవంతుణ్ణి మనము శరణు వేడాలి, భగవన్నామాన్ని జపించాలి, ఆ రకంగా మనం ఆనందంగా ఉండాలి అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇది షోడశకం నామం కలికల్మషనాశకం నాథ పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో సకల వేదాలన్నీ వెతికినా కూడా ఈ కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి 17
16 పేర్లు కలిగిన ఈ హరే కృష్ణ మంత్ర జపం కంటే వేరే తరోపాయం కానరాదని కలిసంతరణ ఉపనిషత్తు కూడా చెప్పింది. సో తప్పనిసరిగా మీరు మొదలుపెట్టి ఈ హరే కృష్ణ మంత్రాన్ని కొన్నిసార్లైనా జపించడానికి ట్రై చేయండి. వీలైతే ఒక 10 నిమిషాలు పడుతుంది. ఆ ఒక మాల జపించడానికి ప్రయత్నం చేయొచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. అది ఈరోజు గీతా పాఠ సారాంశం ఏమిటి అంటే, అది మనము ఈ శరీరం కాదు ఆత్మ అన్నది చూసాము. ఆ తర్వాత ఈ సుఖ దుఃఖాలు వస్తూ పోతూ ఉంటాయి, భగవంతుడిని శరణు వేడి భగవన్నామాన్ని జపించాలి అన్నది మనం ఈరోజు పాఠంలో చూసాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.